హలో ఫ్రెండ్స్, వెల్కమ్ టు మామ్స్ స్మార్ట్ కిచెన్. ఈరోజు నేను చూపించబోయే రెసిపీ కషాయం. ఈరోజు నేను మీకు ఎన్నో అనారోగ్యాలకు ఔషధమైన కషాయంను మన ఆంధ్ర స్టైల్లో చాలా పర్ఫెక్ట్గా ఎలా తయారు చేసుకోవాలో చూపించబోతున్నాను. ఈ కరోనా టైంలో ఈ కషాయం మనకు మంచి ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. ఇందులో వాడే పదార్థాలన్నీ మనకు ఇమ్యూనిటీని పెంచటంలోనే కాకుండా బ్యాక్టీరియా పెరుగుదలను తొలగించటంలో కూడా ఎంతగానో సహాయపడతాయి. ముందుగా ఇందులో వాడే వాము మన శరీరంలో జీర్ణశక్తి పెరుగుదలకు ఎంతగానో ఉపయోగపడుతుంది. అలాగే ఇందులో వాడే లవంగాలు బ్యాక్టీరియా పెరుగుదలను ఆపివేయటమే కాకుండా దగ్గు, జలుబు ఇలాంటి వాటి నుంచి మంచి ఉపశమనం కలిగిస్తుంది. దాల్చిన చెక్క వలన మంచి సువాసన రావడమే కాకుండా ఇది యాంటీ ఆక్సిడెంట్స్ని కలిగి ఉంటుంది. అలాగే అల్లం అనేది అలర్జీని మరియు వాంతులు, వికారం ఇలాంటి లక్షణాలను తగ్గిస్తుంది. బెల్లం వలన మనం కషాయం తాగినప్పుడు కడుపులో మంట రాకుండా ఉంటుంది. అలాగే ఇది శరీరంలో వేడిని ఎక్కువగా పెంచి జలుబు, దగ్గు వాటికి ఉపశమనం కలిగిస్తుంది. ఇందులో మనం జీలకర్ర వాడుతాము. జీలకర్ర అనేది జీర్ణశక్తి పెరుగుదలకు ఎంతగానో ఉపయోగపడుతుంది. అందుకే చాలామంది అన్నం తిన్న వెంటనే జీరా వాటర్ తాగుతూ ఉంటారు. పసుపు మనకు మంచి యాంటీబయాటిక్గా ఉపయోగపడుతుంది. ఇది మనందరికీ తెలిసిన విషయమే కదా. అలాగే మిరియాలు కూడా ఆహారం బాగా జీర్ణం అవడానికి ఎంతగానో ఉపయోగపడతాయి. ఈ పదార్థాల ఉపయోగాలు చూసాం కదా. ఇప్పుడు కషాయం తయారీ విధానం చూద్దాం. ఇందుకోసం ముందుగా స్టవ్ మీద ఒక గిన్నె పెట్టుకొని అందులో 2 గ్లాసుల నీళ్లు పోసుకొని నీళ్లను తెరల కాగనివ్వండి. నీళ్లు మరిగేలోపు 3 చిన్న అల్లం ముక్కల్ని ఇలా రోట్లో తీసుకొని వీటిని కచ్చా పచ్చాగా దంచుకొని ఇప్పుడు వీటిని తీసి మరుగుతున్న నీళ్ళల్లో వేసుకోండి. అలాగే ఇప్పుడు ఇందులో 3 చిన్న దాల్చిన చెక్క ముక్కలు, 1/2 స్పూన్ జీలకర్ర, 1/2 టేబుల్ స్పూన్ వాము, అలాగే 10 లవంగాలు కూడా వేసుకోండి. ఇప్పుడు 10 మిరియాలను రోట్లో వేసుకొని వీటిని కూడా బాగా దంచుకొని ఈ మిరియాల పొడిని తీసి ఈ మరుగుతున్న నీళ్ళల్లో వేసుకోండి. ఇప్పుడు 1/2 స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ బెల్లం వేసి ఇవన్నీ పూర్తిగా కలిసేలా 1 నిమిషం పాటు బాగా కలుపుకొని ఇప్పుడు మూత పెట్టి 10 నుంచి 15 నిమిషాల పాటు ఈ కషాయంని మరిగించుకోండి. ఈ కషాయంని 10 నిమిషాల పాటు మరిగించుకున్నాక ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని వీటిని కాస్త చల్లారనిచ్చి ఒక గ్లాస్లోకి వడకట్టుకోండి. ఈ కషాయంని మీరు కాస్త గోరువెచ్చగా ఉన్నప్పుడే తాగండి. మీరు ఇలా తాగలేకపోతే 1 టేబుల్ స్పూన్ నిమ్మరసం పిండుకొని కూడా తాగొచ్చు. అంతే అండి, కషాయం రెడీ అయిపోయింది. మీరు ప్రతిరోజు ఉదయాన్నే ఈ కషాయంని ప్రిపేర్ చేసుకొని తాగినట్లయితే మన శరీరంలో ఇమ్యూనిటీ పవర్ బాగా డెవలప్ అవుతుంది. మీరు కూడా తప్పకుండా ఈ కషాయంని మీ ఇంట్లో ట్రై చేసి మీకు ఎలా అనిపించిందో మాకు కామెంట్ రూపంలో తెలియజేయండి.
మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.